దాని యందే మనకు రక్షణను, జీవమును, పునరుత్థానము కలదు. దాని ద్వారా మనము రక్షణను పొంది పాప విముక్తులమైతిమి. పితా పుత్ర పవిత్రాత్మ నామమున మన ప్రభువైన యేసుక్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పవిత్రాత్మ సహవాసం మీ అందరితో ఉన్నదోగా. సహోదరి సహోదరులారా, ప్రత్యేకంగా ఈరోజు మనము పవిత్ర గురువారం ద్వారా దేవుడు మనకిచ్చిన గొప్ప వరాలు, దివ్య ప్రసాద స్థాపన, గురుత్వ స్థాపన, నూతన ఆజ్ఞ, మన యొక్క క్రైస్తవ ఆధునిక జీవితంలో ఈ దివ్య సంస్కారాలు మనలను నిలబెడుతూ ఉన్నాయి. మనము క్రైస్తవ విశ్వాసాన్ని ప్రకటించడంలో ఈ దివ్య సంస్కారాలు మనకు గొప్ప బలాన్ని ఇస్తూ ఉన్నాయి. కాబట్టి ఈ 3 సాధ్యాలలో భాగస్వామ్యం కాబోతున్న మనలను దేవుడు తన శక్తితో బలంతో నింపమని ఈ పూజాబలిలో ప్రార్థన చేద్దాం. దివ్య సంస్కారాలన్నింటికీ గొప్ప బలాన్ని ఇచ్చేది దివ్య ప్రసాద స్థాపన. కాబట్టి ఆ దివ్య ప్రసాదాన్ని అనుదినము స్వీకరించే విధంగా దేవుడు గురుత్వ స్థాపన దయచేసి ఉన్నాడు. మరి ఈ గొప్ప దివ్య సంస్కారాలను పొందుకొని జీవించడం దేవుడు మనకి ఇచ్చిన గొప్ప బహుమానము. క్రైస్తవులుగా ఈ దివ్య సంస్కారాలను పొందుకొని నూతన ఆజ్ఞలో దేవుడి రోజు ఆ నూతన ఆజ్ఞను మరొకసారి మనం గుర్తు చేస్తూ, మరి ఇప్పటి వరకు మనం నూతన ఆజ్ఞ కలిగి ఉన్నామో లేదో ఆత్మపరిశీలన చేసుకుంటూ ఈ పూజాబలిలో మనందరం యోగ్యముగా పాల్పంచుకున్నాము. సర్వశక్తి గల సర్వేశ్వరుని చెంతను
కోసం విచారణలో పనిచేస్తూ ఉన్న ప్రతి గురువు ఈరోజు క్రీస్తు ప్రభు గురుత్వ స్థాపన రోజు మనం స్మరిస్తూ ఉన్నాం. ప్రతి గురువు కోసం ఈ పూజాలను సమర్పించడం, ప్రత్యేకంగా ఇక్కడ ఉన్న విచారణ కర్తలు అట్లాగే సహాయక గురువుల కోసం ఈ పూజలో ప్రార్థన చేయకపోతే కలిసిపోయినా ప్రార్థన చేయడానికి ప్రయత్నం చేయండి. అలాగే శ్రీసభలో ఉన్న ప్రతి ఒక్క గురువు కోసం మనందరం ప్రార్థన చేద్దాం. అలాగే ఈ పూజలో అనేక మంది వ్యక్తిగతంగా పూజాలని కోరి ఉన్నారు. వారందరి తలంపుల కోసం మరి ముఖ్యంగా ప్రభుత్వ వారి యొక్క సతీమణి సంతోష్కి దేవుడు ఈ పూజాబలి ద్వారా గొప్ప స్వస్థతను ఆరోగ్యాన్ని ఇవ్వమని మనందరం భక్తితో విశ్వాసంతో వేడుకున్నాం. చేతులు జోడించి కళ్ళు మూసుకొని భక్తి విశ్వాసాలతో ఈ యొక్క సంఘ ప్రార్థనలు ఏకీభవించుదాం. ప్రార్థించడము. ఓ సర్వేశ్వర, నీ ఏకైక కుమారుడు మరణమునకు తనను తాను అర్పించుకున్న పూర్వము ఈ లోకము కనివిని ఎరుగని ఒక కొత్త బలని తన ప్రేమ విలుగా ఏర్పరచను. ఈ వైభవయుత కడపటి భోజనమును తనకు ప్రేమ చిహ్నముగా శ్రీసభకు ప్రసాదించను. దానిని ఒక నూతనమును నిత్యమునైన బలిగా సమర్పింపుడని తన శిష్యులను ఆజ్ఞాపించను. ఈ దివ్య విధిలో పాల్గొన మేము అత్యద్భుతమైన ఈ కార్యం ద్వారా సంపూర్ణ ప్రేమను జీవమును గోరునట్లు అనుగ్రహించము. నీతో పవిత్రాత్మతో కలిసి యుగములు జీవించి పరిపాలించు మన ఆవులని క్రీస్తు ద్వారా ఈ మనవి చేయించున్నాము. మొదటి పట్టణ వ్యాఖ్యానము. ఈ మొదటి పట్టణమున పూర్వవేదమున యూదులు తమ పాస్క మహోత్సవమును ఏ విధముగా జరుపుకున్నది వింటాము. ఆ పాస్క ఐగుప్తీయుల దాసత్వము నుండి అప్పటి దైవ ప్రజలకు ఇశ్రాయేలు పొందిన విముక్తిని ప్రకటిస్తూ ఉంది. వాళ్ళు తాను అద్భుతముగా రక్షించిన ప్రజల పట్ల దేవునికి గల ప్రత్యేక ప్రేమానురాగమును వెల్లడి అవుతున్నవి. గొర్రెపిల్ల బలితో కూడిన పాస్కా విందును వారికి ఏర్పాటు చేసి ఆ రక్తము ద్వారా ఐగుప్తులకు గురైన శిక్ష నుండి వారిని కాపాడారు. వారి విమోచనకు గుర్తుగా దాన్ని వారు ప్రత్యేక పాస్కాను చేసుకునేవారు. నూతన నిబంధనలో క్రీస్తు కూడా ఇలానే చేశారు. తన శరీరమునే భోజనముగా, తన రక్తము పానముగా రక్షణ నిమిత్తము ప్రసాదించి తాను మరణాలు వచ్చే వరకు ఈ పాస్కాను కొనసాగించమన్నారు. దేవుడు ఎల్లప్పుడూ మనల్ని కూడా పాప బానిసత్వం నుండి రక్షించటకు సిద్ధముగా ఉన్నారు. మనం వారు ప్రసాదించు రక్షణకు అర్హులు కావాలని క్రీస్తు మనకు ఇచ్చిన కట్టడలను నిర్లక్ష్యము చేయకుండా సరిగ్గా అనుసరించి మన పాస్కోత్సవమును కొనియాడుతాము. పాస్కా భోజన నియమములు. పాస్కా భోజన నియమములు. మొదటి పట్టణము నిర్గమకాండము 12వ అధ్యాయము 1వ వచనం నుండి 8వ వచనం వరకు మరియు 11వ వచనం నుండి 14వ వచనం వరకు. నిర్గమకాండము 12వ అధ్యాయము 1వ వచనం నుండి 8వ వచనం వరకు మరియు 11వ వచనం నుండి 14వ వచనం వరకు. ఆ దినములలో ఐగుప్తు దేశంలో ఉన్న మోషేతో అహరోనుతో ప్రభువు ఈ విధంగా చెప్పాను. అన్ని నెలలలో ఈ నెల మీకు మొదటి దినము అగును. సంవత్సరంలో నెలకు మొదటి నెలగా పరిగణింపుడు. ఇశ్రాయేలీయులతో మాట్లాడి వారికి ఈ తీరుగా చెప్పుడు. నెలలో 10వ నాడు ప్రతి వ్యక్తి తన కుటుంబమునకై ఒక గొర్రె పిల్లను ఎన్నుకొనవలెను. ఒకవేళ దాని తిరుగుటకు తన కుటుంబం వారు చాలకపోయినచో కుటుంబ యజమానుడు పొరుగు వారిని కలుపుకొనవలెను. ఒక్కొక్కరు ఎంత మాసం భుజింతురో
సున్నపు దట్టి ఉండవలేదు, కాళ్ళకు చెప్పులు ఉండవలేదు, చేతిలో కర్ర ఉండవలేదు, మాంసం త్వరగా తినవలేదు. ఇది ప్రభు పాస్కా బలి. ఆ రాత్రి నేను ఐగుప్తు దేశమునందు తిరుగాడు. ఐగుప్తు దేశమునందరి నరుల జంతువులు తొలుసూలి పిల్లలను చంపివేయుదును. ఐగుప్తు దేవతల కల్లా శిక్షలు విధింతును. నేను యావేను, మీకున్న ఇళ్లకును ఎత్తు కోతలు గుర్తుగా ఉండును. వారిని చూసి నేను మేమేమి చేయక మీ ఇల్లు దాటిపోయాను. నేను ఐగుప్తు దేశంలో నాశనం చేయనప్పుడు మీరు విపత్తుకు కాక గురికాకు. ఈరోజు మీరు జ్ఞాపకాల దినమును, ఈనాడు మీరు యాభై పేరిట పండగ చేసుకునవలేను. తరతరములు కాక శాశ్వతం మీద ఈ రోజును పర్వదినముగా చాటవలేదు. ఇది ప్రభువాకు. రెండవ పట్టణ వ్యాఖ్యానం. ఈ రెండవ పట్టణమును క్రీస్తు ఏ విధముగా మనతో నూతన నిత్య వడపడికలు చేసుకున్నది పునీత పౌలు గారు చెప్పుచున్నారు. పూర్వ నిబంధనలను గొర్రెలను బలివస్తులుగా సమర్పించడం ద్వారా తన ప్రజలతో వడపడికలు చేసుకున్నాడు. కానీ ఈ నూతన నిబంధనను క్రీస్తు నాదుడే దివ్య గొర్రెల స్థానం ఆక్రమించి బలివస్తువుగా నిలిచిపోయారు. కడరా భోజన సమయమున క్రీస్తు రొట్టె ద్రాక్షరసములను తన దివ్య శరీర రకాలుగా మార్చి అపోస్తులకు తిరుగకు త్రాగుటకు ఇచ్చారు. ఇది తాను కలువరి గిరిపై అర్పించబోవు బలిని సూచించుచున్నది. దీని ద్వారానే దేవునికి మనకు రక్త సంబంధము ఏర్పడుతుంది. ఈ రక్తమే ప్రతి ఒక్కరి పాపాలను కడిగివేస్తూ ఉంది. సకల పీడలకు మూలమైన పాపాన్ని నిర్మూలిస్తూ ఉంది. మనం ఈ కార్యాన్ని నెరవేర్చినప్పుడల్లా క్రీస్తు మరణాలు వచ్చే వరకు ఆయన మరణాన్ని ప్రకటిస్తూ ఉన్నాం. ఆయన త్వరగా వచ్చి యాత్రికులమైన మనలను గమ్యాన్ని చేర్చాలని ఆశిస్తాం. రెండవ పట్టణము పునీత పౌలు కొరింథీయులకు రాసిన మొదటి లేఖ 11వ అధ్యాయం 23వ వచనం నుండి 26వ వచనం వరకు. పునీత పౌలు కొరింథీయులకు రాసిన మొదటి లేఖ 11వ అధ్యాయం 23వ వచనం నుండి 26వ వచనం వరకు. సోదరులారా, నేను మీకు అందించిన ఉపదేశము నేను ప్రభువు నుండియే పొందితిని. తాను అప్పగింపబడిన రాత్రి ప్రభువు రొట్టెను తీసుకొని దేవునికి కృతజ్ఞతలు అర్పించి దానిని గురించి, ఇది మీ కొరకు ఇవ్వబడిన నా శరీరము, దీనిని నా జ్ఞాపకార్థం చేయుడు అని పలికెను. అదే విధముగా భోజనం తరువాత పాత్రను తీసుకొని, ఈ పాత్ర నా రక్తంలోనైనా నూతన నిబంధన, దీనిని మీరు పానం చేయనప్పుడల్లా నా జ్ఞాపకార్థం చేయుడు అని పలికెను. కనుక ఈ రొట్టెను భుజించినప్పుడల్లా, ఈ పాత్ర నుండి పానం చేయనప్పుడల్లా ప్రభు వచ్చే వరకు మీరు ఆయన మరణంలో ప్రకటించు. ఇది ప్రభు వాక్కు. సువిశేష పఠన వ్యాఖ్యానం. ఈ సువిశేషములో క్రీస్తు తనను తాను తగ్గించుకొని తన శిష్యుల పాదములను కడుగుట ద్వారా ప్రేమతో కూడిన దీనతాను పుణ్యాన్ని, సేవాభావాన్ని చూపిస్తూ ఉన్నారు. మనం కూడా ఇదే భావంలో మన తోటి వారికి పరిచర్య చేయగలం. ప్రభువు మీతో ఉండునుగాక. పునీత యోహాను గారు రాసిన పవిత్ర సువిశేషంలోని భాగము. యోహాను సువార్త 13వ అధ్యాయం 1వ వచనం నుండి 15వ వచనం వరకు. యోహాను సువార్త 13వ అధ్యాయం 1వ వచనం నుండి 15వ
ఈ లోకమున ఉన్న తన వారిని ఆయన ప్రేమించారు. వారిని చివరి వరకు ప్రేమించారు. వారు భోజనము చేయించున్న సీమోను కుమారుడు యూదా ఇస్కారియోతు హృదయములో అప్పటికే పిశాచము యేసును అప్పగింపబడిన ఆలోచన కలిగించారు. తండ్రి సమస్తము తన చేతికి అప్పగించినని, తాను దేవుని వద్ద నుండి వచ్చినని, మరల దేవుని వద్దకు వెళ్ళవలసి ఉన్నదని ఎరిగి యేసు భోజన పంక్తి నుండి లేచారు. పిమ్మట తన పై వస్త్రమును తీసివేసి నడుమునకు తుండుగుడ్డ కట్టుకొని ఒక పళ్ళెములో నీరు పోసి తన శిష్యుల పాదములు కడిగి నడుమునకు కట్టుకున్న తుండుగుడ్డతో తుడువ ఆరంభించారు. అట్లు ఆయన సీమోను పేతురు యొద్దకు రాగా అతడు, ప్రభు, నీవు నా పాదములు కడుగుదువా అని ఆయనతో అన్నాడు. నేను చేయించినది ఇప్పుడు నీవు గ్రహింపలేదు, ఇక మీదట తెలుసుకుందువు అని యేసు పలికాడు. నీవు నా పాదములు ఎన్నటికి నీ కడుగరాదు అని పేతురు పలికాడు. అందుకు యేసు, నేను నిన్ను కడుగని పక్షమున నాతో నీకు భాగము ఉండదు అని చెప్పాను. అట్లయిన ప్రభు, నా పాదములు మాత్రమే కాదు, నా చేతులను, నా తలను కూడా కడుగుము అని సీమోను పేతురు పలికాడు. స్నానము చేసిన వాడు పూర్తిగా శుద్ధుడై ఉన్నారు. అతడు పాదములు తప్ప మరేమీ కడుగుకున్న అవసరం లేదు. మీరు శుద్ధుడు, కానీ మీరు అందరూ కాదు అని యేసు అతనితో చెప్పాడు. ఆయన తను అప్పగించు వారిని ఎరిగి ఉండరు కనుక మీలో అందరూ శుద్ధులు కాదు అని పలికాడు. ఆయన వారందరి కాలు కడిగిన పిమ్మట మరలా తన పై వస్త్రమును ధరించి తన స్థానమున కూర్చుండి ఇట్లు పలికాడు, నేను ఇప్పుడు చేసినది మీకు అర్థమైనదా? మీరు నన్ను బోధకుడనియు ప్రభువుననియు పిలుచుచున్నారు. మీరు అటు పిలుచుట సముచితమే. ఏలైనా నేను మీ బోధకుడను ప్రభువునై ఉన్నాను. మరియు ప్రభువును బోధకుడైన నేను మీ పాదములు కడిగినట్లే మీరు కూడా ఒకరి పాదములు మరొకరు కడగవలే. నేను చేసినట్లు మీరు చెయ్యవలెనని మీకు ఒక ఆదర్శమును ఇచ్చింది. ఇది క్రీస్తుని సువిశేషము. శుభవార్తను బోధించు వారి పాదములు సుందరమైనవి, ధన్యమైనవి. క్రీస్తునామమునందు ప్రియ సహోదరి సహోదరులారా, ఈరోజు మనము దేవుడు క్రీస్తు ప్రభువు గురుద్వారాన్ని స్థాపించిన రోజుల్లో మనం స్మరిస్తూ ఉన్నాం. దివ్య సప్రసాదాన్ని ప్రారంభించిన రోజును కొనియాడుతూ, మరి ఈ తరుణంలో దేవాది దేవుడు మనందరికీ నూతన ఆజ్ఞను ప్రసాదించిన ఈ రోజును గొప్ప వేడుకగా మనందరం స్మరిస్తూ ఉన్నాం. ప్రత్యేకించి మన శ్రీ సభలో మనందరికీ సేవలు అందిస్తూ ఉన్న గురువుల కోసం మనందరం ప్రార్థించాలి. మరి వారి రోజు గురువులందరూ వారి యొక్క పండుగను చేసుకుంటూ ఉన్నారు. మరి చాలాసార్లు మనము వాళ్ళని గుర్తించుకుంటాం. మన అవసరాల కోసం, మన యొక్క మన కుటుంబాల దీవెనల కోసం మనం చాలా సందర్భాల్లో వారి సహాయాన్ని అందిస్తూ ఉంటాం. కానీ ఇటువంటి పండుగలలో లేక వేడుకలలో లేక వారి జీవితంలో ముఖ్యమైన ఘట్టాలలో చాలాసార్లు మర్చిపోతూ ఉంటాం. కాబట్టి చాలామంది మీరు తెలియకపోవచ్చు కూడా. కాబట్టి సమయంలో తెలిసినా తెలియకపోయినా ఇప్పుడు వారందరి కోసం మనందరం గట్టిగా చప్పట్లతో
ప్రియ సహోదరి సహోదరులారా, ఈరోజు మనం చదువుకున్న ఈ యొక్క 3 పట్టణాలలో సారాంశాన్ని మనం ధ్యానం చేస్తూ ఉన్నాం. పాస్కా పండుగ ఇశ్రాయేలు ప్రజలకు చాలా ప్రముఖమైనది మనం చదువుకున్న పట్టణాల్లో మనకు అర్థమవుతుంది. ఎందుకు ప్రముఖమైనది, ఎందుకు ముఖ్యమైనది అంటే ఇశ్రాయేలు ప్రజలు ఈ పండుగ ఐగుప్తు దేశం నుండి ఇశ్రాయేలు ప్రజలు పొందిన విముక్తిని గుర్తు చేస్తూ ఉంది, లేక సూచిస్తూ ఉంది. ప్రజలకు ఈ పండుగ ప్రతి సంవత్సరం అందరూ గొప్పగా జరుపుకునేవారు. ఎందుకంటే యావే ప్రభువు ఐగుప్తు రాజ్యం నుండి ఇశ్రాయేలు ప్రజలను విముక్తి చేసిన సంగతులను వారు పాస్కా భోజనం ద్వారా స్మరించుకునేవారు. మరి ఈరోజు ఆ కోణంలోనే యేసు ప్రభు కూడా తన శిష్యులతో ఈ పాస్కా భోజనాన్ని చివరిసారి లేక కడసారి ఆయన చేశాడు. ఈ భోజన సందర్భంలో జరిగిన విషయాలను మనందరం ఈరోజు ధ్యానించాలి. మనం చదువుకున్న శుభార్త పట్టణంలో ఈ విషయాలను మనం చదువుకున్నాం. ఇప్పుడు ఆ సందర్భంలో జరిగిన సంఘటనలను మనం ధ్యానం చేసుకుంటూ ఉన్నాం. ప్రియ సహోదరి సహోదర, యేసు ప్రభు భోజన భక్తి నుండి లేచి తన పై వస్త్రాన్ని తీసివేసి నడుములకు అంగవస్త్రము కట్టుకొని ఒక పాత్రలో నీరు పోసి తన శిష్యుల కాళ్ళను కడగడం ప్రారంభించారు. అయితే పేతురు దానికి ఏమంటున్నారు? అంగీకరించలేదు, అడ్డుపడ్డాడు. అందుకు యేసు ప్రభు ఏమన్నారు? నేను చేయుచున్నది నీవు ఇప్పుడు గ్రహింపలేవు, ఇక మీదట తెలుసుకుందు. నేను నిన్ను కడగని పక్షమున నాతో నీవు భాగస్థులు కావు. క్రైస్తవులు అని 7-8 వచనాల్లో మనం యోహాను సువార్త 13వ అధ్యాయంలో ఈ యొక్క వచనాలను మనం చదువుకున్నాం. అయితే యేసు ప్రభు తన యొక్క నడుముకు అంగవస్త్రాన్ని కట్టుకొని శిష్యుల పాదాలను ఆయన కడుగుతూ ఉన్నాడు. మరి ఈ విధంగా శిష్యుల పాదాలు కడగటంలో గొప్ప అర్థం ఏమిటి, దానిలో ఉన్న భావం ఏమిటో మనం గ్రహించాలి. దానిలో ఉన్న యథార్థమైన భావము మనందరం తెలుసుకున్నాం. ఆ అర్థాన్ని గ్రహించాలంటే ఈ సందర్భంలో మన ఆలోచన, మన తలంపు యేసు ప్రభువు చెప్పిన ఈ యొక్క వచనాల మీద మన మనస్సును పెట్టాలి. 7-8 వచనాల పైన మనము మరొకసారి ఆలోచన చేస్తే, యేసు మాటల బట్టి చూస్తే కాళ్ళు కడగటము యేసు మరణాన్ని సూచిస్తూ ఉంది. కాళ్ళు కడగటము యేసు ప్రభు యొక్క మరణాన్ని సూచిస్తూ ఉన్నట్లు మనకు అక్కడ అర్థమవుతుంది. సహోదరి సహోదరుల, మరి మానవ రక్షణార్థము యేసు అవమానకరమైన మరణాన్ని అనుభవించబోతూ ఉన్నాడు. మనిషిని రక్షించడం కోసం ఆయన ఈ విధమైనటువంటి అవమానకరమైన మరణాన్ని అనుభవించబోతూ ఉన్నాడు. ఈ విధంగా కాళ్ళు కడగడం ద్వారా శిష్యులు ఆయన మరణంలో భాగస్థులవుతూ ఉన్నారు. అంతేకాదు ఆయన మరణం ద్వారా వచ్చే ఫలితాలలో కూడా భాగస్థులవుతూ ఉన్నారు. అవమానంలో మాత్రమే కాదు, ఆయన కష్టాలలో, శిలువ బాటలో మాత్రమే కాదు, ఆయన మరణం ద్వారా మనందరం పొందుకోబోతూ ఉన్న ఫలితాలలో కూడా ఈ శిష్యులు భాగస్థులవుతూ ఉన్నారు. నేను నిన్ను కడగని పక్షాన నాతో నీకు భాగముందని యేసు పేతురుతో చెప్పారు. మరి యేసు ప్రభు శిష్యుల పాదాలను కడగటంలో గొప్ప అర్థాన్ని మనము ఈ వచనాల ద్వారా గ్రహిస్తూ ఉన్నాం. యేసు మరణము అవమానకరమైన మరణం ద్వారా ఈ లోకాన్ని రక్షించడానికి
ఈ పని చేస్తూ ఉన్నాడు. అది అవమానంగా లేక హీనమైన చర్యగా పనిగా మనకు అనిపిస్తూ ఉన్నప్పటికీ ఆ మరణం ద్వారా చాలా ఫలితాలు మనం పొందుకోబోతూ ఉన్నాం. కాబట్టి ఆ అవమానమే కాదు, ఆ మరణమే కాదు, ఆయన ఇచ్చే ఫలితాలలో, ఆయన ఇచ్చే దీవులలో, ఆయన ఇచ్చే మహిమలో కూడా శిష్యులు భాగస్థులవుతూ ఉన్నారు అని చెప్పడానికి యేసు ప్రభు ఆయన శిష్యుల పాదాలను కడిగారని ఒక అర్థాన్ని మనం గ్రహిస్తూ ఉన్నాం. మరి శిష్యులు కాళ్ళు కడగటంలో వేరొక అర్థం కూడా ఉంది. ప్రభువు బోధకుడు, ప్రభువు అయిన నేను మీ కాళ్ళు కడిగిన మీరు కూడా ఆ ఒకరి కాళ్ళు ఒకరు కడుగుకొనవలెను. నేను చెప్పినట్లు మీరు చేయవలనని మీకు ఒక ఆలస్యమనిచ్చింది అని 14-15 వచనాల్లో ప్రభు చక్కగా వివరిస్తున్నారు. మరొక అర్థం, యేసు ప్రభు కాళ్ళు కడగటంలో నేను ఎలా అయితే ఈ విధముగా సేవ చేసి లేక కాళ్ళు కడిగి ఇటువంటి సేవా భావంతో ఉన్నానో నా శిష్యులు అయిన 12 మంది శిష్యులు మాత్రమే కాదు, జ్ఞానస్థానం పొంది తన బిడ్డలంగా తన శిష్యులంగా మారిన మనందరికీ నేర్పించే సత్యము నేను ఏ విధంగా ఆదర్శముగా ఉన్నానో మీరు కూడా అటువంటి ఆదర్శమైన జీవితం జీవించాలి. నేను చెప్పినట్టు మీరు చేయవలని మీకు ఒక ఆదర్శం ఇచ్చింది. ఈ సహోదరులారా, ఇక్కడ యేసు శిష్యులకు ఒక ఆదర్శాన్ని ఇచ్చారు. దీనితో పరులను సేవించాలన్నదే ఈ యొక్క ఆదర్శము. యేసు వలె శిష్యులు కూడా ఒకరినొకరు ప్రేమించి సేవించాలి. ఇతరులను సేవించడమే తమ ధ్యేయముగా, ముఖ్యమైన ఉద్దేశముగా, క్రైస్తవ ముఖ్యమైన లక్షణముగా మీరు దీనిని మదిలో మీ మనస్సులో ఉంచుకోవాలి. అట్టి సేవ అవమానకరముగా లేక పైకి కనబడవచ్చు. ఒకరికి సేవ చేయడం, ఒకరి పాదాలను కడగడం లేక ఇటువంటి సేవా భావం కలిగి ఉండటం బయట చూసే వారికి అది అవమానకరంగా భావించవచ్చు, అనిపించవచ్చు. అయితే యేసు మరణం కూడా ఆ విధంగానే చాలా మందికి అవమానకరంగా కనిపించింది, బాధాకరంగా కనిపించింది, చాలా హేళనకరంగా కనిపించింది. సహోదరుల అయితే యేసు శిష్యులపైన మనము ఇతరులకు సేవ చేయడంలో అవమానాన్ని కాక ఔన్నత్యాన్ని గుర్తించాలని ఈ చర్యను యేసు ప్రభు మనకు చేసి చూపించి ఆదర్శముగా నిలిచి మనందరికీ ఈ సత్యాన్ని బోధిస్తూ ఉన్నారు. యేసు ప్రభు యొక్క మరణం అనేక మందికి, చాలా మందికి అవమానంగా ఆయన మరణించాడు. ఆయన ముఖం మీద నువ్వేశారు, లేక శిలువకు అంటగొట్టారు, శిలువను మోయించారు, ఏదైనా చేశారు, దేశ ద్రోహి అన్నారు. ఇంకా అనేకమైన నిందలు, అవరోధాలు, శిక్షలు ఆయన మీద మోపారు. అది చూసే వారికి అది చాలా అవమానకరంగా అనిపించింది. కానీ ఆయన అవమానకరమైన బాధను, మరణాన్ని అనుభవించిన తర్వాత దేవుడు తన ఔన్నత్యాన్ని, ప్రభు యొక్క ఔన్నత్యాన్ని ఈ సమాజం, ఈ సృష్టి అంతా కూడా గ్రహించింది. మరి ఈరోజు ఆయన బిడ్డలము, ఆయన సేవకులమైన మనము అటువంటి సేవ, అటువంటి ప్రేమతత్వం కలిగినప్పుడు మనం చేసే పనులు కూడా బయట వారికి ఇది ఆ విధంగా అనిపించినప్పటికీ దాని గొప్పతనాన్ని మీరు గుర్తించదని ఈరోజు యేసు ప్రభు ఈ కార్యం చేయడం వల్ల మనందరికీ సత్యాన్ని బోధిస్తూ ఉన్నాను. మరి శిష్యులకు ఆయన ఒక నూతన ఆజ్ఞ ఇస్తున్నాడు. నేను మీకు ఒక నూతన ఆజ్ఞ ఇస్తున్నాను, మీరు ఒకరినొకరు ప్రేమింపుడు. నేను మీకు ప్రేమించినట్లే మీరు ఒకరినొకరు ప్రేమింపుడు. మీరు పరస్పరము ప్రేమ కలిగి ఉండొచ్చో దానిని బట్టి మీరు నా శిష్యులని అందరూ తెలుసుకుందరు. యోహాను సువార్త 13:34-35 వచనాలు. నేను మీకు ఒక నూతన ఆజ్ఞ ఇచ్చుచున్నాను.
ప్రియ సహోదరి సహోదరులారా, యేసు ఈ లోకాన్ని వీడిపోతూ ఉన్నాడు. యేసు ప్రభువు ఈ లోకాన్ని వీడిపోతూ ఉన్నాడు. ఆయన మనందరికీ మరలా కనిపించరు. భౌతికంగా యేసు ప్రభువు మన మధ్యలో ఉండబోడు. మరి భౌతికంగా మన మధ్యలో ఆయన ఉండరు కాబట్టి, ఆయన భౌతికంగా మన మధ్యలో లేకపోయినప్పటికీ ఆయన ఆత్మ శిష్యుల మధ్య సజీవంగా ఉండగలదు. మనం ప్రేమతో కూడిన జీవితం జీవిస్తే యేసు మనలోనే మన మధ్యనే ఉంటాడని దీని భావము. నూతన ఆయన అంటే యేసు ప్రభు ఇప్పటి నుంచి భౌతికంగా మన మధ్య ఉండకూడదు కాబట్టి ఆయన ఇచ్చిన ప్రేమ సందేశం, ఆయన ఇచ్చిన ప్రేమ ఆజ్ఞ మనం కలిగి జీవిస్తే ఆ విధానము, ఆ ఆజ్ఞ వల్ల ఆయన భౌతికంగా కనిపించకపోవచ్చు, కానీ ఆత్మీయంగా మనలోనే మన మధ్య ఆయన జీవిస్తాడు. మరి యేసు ప్రభు జీవితం ప్రేమకు నిదర్శనముగా ఉంది. అతి జీవితాన్ని మనము అవలంబించాలని ఈ నూతన ఆజ్ఞ మనందరికీ తెలియజేస్తున్నాడు యేసు ప్రభు. మరి ఇది ఎంతవరకు నూతన ఆజ్ఞ? పూర్వ నిబంధనలు మనం చూస్తే పూర్వ వేదంలో యావే ప్రభు ఇశ్రాయేలు ప్రజలతో నిబంధన చేసుకున్నాడు. వారికి 10 ఆజ్ఞలను పాటించడం ద్వారానే వారు దైవ ప్రజలుగా ఉండగలరు. ఎవరైతే 10 ఆజ్ఞలను మీరు జీవిస్తారో దేవునికి ప్రజలు కాదు, దేవుని బిడ్డలు కాదు. మరి ఎవరైతే 10 ఆజ్ఞలు కలిగి ఉంటారో వాళ్ళు దేవునికి బిడ్డలుగా జీవిస్తారు. వాళ్ళే దేవుని బిడ్డలు. మరి ఆ విధంగానే ఈరోజు యేసు ప్రభు కూడా మానవాళితో తన మరణం ద్వారా నూతన నిబంధనను ఆయన ఏర్పరచుకుంటూ ఉన్నాడు. ఈ నూతన ఆజ్ఞను ఆయన ఇస్తూ ఉన్నాడు. మరి ఎవరైతే నూతన ఆజ్ఞ కలిగి ఉంటారో, ఎవరైతే నూతన ఆజ్ఞను పాటిస్తూ ఉన్నారో వాళ్ళు క్రీస్తుకి నిజమైన అనుచరులు, క్రీస్తు యొక్క శిష్యులు, లేక దేవుని యొక్క ప్రజలు అని చెప్పుకోగలరు. మరి నూతన ఆజ్ఞలో ఉన్న ప్రత్యేకత ఏంటి? నూతన ఆజ్ఞలో ఉన్న ముఖ్యమైన భావం ఏంటి? మనం గ్రహించుదాం. నూతన ఆజ్ఞ ఇస్తూ ఉన్న యేసు ప్రభువు మనందరికీ ఈ మాటలు మనం గుర్తు చేస్తూ ఉన్నాం. నిజానికి ఈ ఆజ్ఞ పూర్వ నిబంధనలో మనం చూస్తూ ఉన్నాం. ద్వితీయోపదేశ కాండము 6వ అధ్యాయం 5వ వచనంలో దేవుడు మనకు ఈ మాటలను గుర్తు చేస్తూ ఉన్నాడు. ద్వితీయోపదేశ కాండం 6వ అధ్యాయం 5వ వచనం చదవండి. నీ దేవుడైన యావేను నీ పూర్ణ హృదయముతోనూ, పూర్ణ ఆత్మతోనూ, పూర్ణ శక్తితోనూ ప్రేమింపుము. నీ పొరుగు వారిని నీ వలె ప్రేమింపుము. ప్రియ సహోదరి సహోదరులారా, ఈ ఆజ్ఞ పూర్వ వేదంలో ఇశ్రాయేలు ప్రజలకు తెలిసిందే. కానీ యేసు కాలంలో యేసు కాలంలో యూదులకు కూడా ఈ యొక్క సత్యం తెలుసు. లోకా శుభవార్త మనం చదువుకుంటే 10వ అధ్యాయం 27 వచనంలో కూడా ఈ యొక్క మాటలు మనం చదువుకోగలం, అర్థమవుతుంది. నీ పొరుగు వారిని నీ వలె ప్రేమించు, లేక నీ దేవుడైన యావేను పూర్ణ హృదయంతోనూ, పూర్ణ ఆత్మతోనూ, పూర్ణ శక్తితోనూ ప్రేమింపు అని ఈ ఆజ్ఞలు పూర్వమే చెప్పబడ్డాయి. అట్లాగే యూదులకు కూడా ఈ యొక్క ఆజ్ఞలు తెలుసు. అయితే పాత ఆజ్ఞలను నూతన ఆజ్ఞ ఎలా మనం పిలుస్తూ ఉన్నాం? అటువంటి పాత ఆజ్ఞలను ఈరోజు యేసు ప్రభు మరలా ఈ మాటలు చెప్పి నేను మీకు ఒక నూతన ఆజ్ఞ ఇస్తూ ఉన్నాను అని చెప్తూ ఉన్నాను. మరి ఏ విధంగా నూతన ఆజ్ఞ అవుతుంది? పరిస్థితులు చేద్దాం ప్రియ సహోదర సహోదరు. ఏ విధంగా అంటే యేసు జీవితంలో ప్రేమ నూతన పరిణామాన్ని అందుతుందని మనం చెప్పవచ్చు. నిజమైన ప్రేమ ఎలాంటిదో యేసు నందే మనం చూడగలము. నిజమైన ప్రేమ ఎలాంటిదో ప్రభువునందే మనం గుర్తించగలము. యూదుల నమ్మకం ప్రకారం పొరుగు వారి యొక్క ప్రేమ లేక సోదరు ప్రేమ అంటే ఒక యూదులకు మాత్రమే
ఈరోజు తోటి వాడు, తోటి సహోదరుడు, పొరుగు వాడు అంటే యేసు ప్రభు మనకిచ్చే నూతన ఆజ్ఞ ఏంటంటే, కానీ ప్రేమకు ఉన్న ఆ సరిహద్దులను యేసు ప్రభు తీసివేస్తూ ఉన్నాడు. ఒకప్పుడు తోటివాడు లేక పొరుగువాడు అంటే యూదుడు మాత్రమే, కానీ ఇప్పుడు ఆ హద్దులన్నీ యేసు ప్రభు తుడిచిపెడుతూ ఉన్నాడు. ఆ హద్దులన్నీ యేసు ప్రభు తొలగించి తోటివాడు లేక ఆ తోటి సహోదరుడు అంటే ఎవడైతే ఆపదలో ఉన్నవాడో, ఎవడైతే కష్టాల్లో ఉన్నవాడో వాళ్ళందరూ నా తోటి సహోదరులు, నా పొరుగువాడు అని ఈ విధంగా యేసు ప్రభు నూతన ఆజ్ఞ ఈ సమాజానికి పంచుకుంటాడు. నిజానికి ఇది పూర్వవేదంలో ఈ ఆజ్ఞ చెప్పబడింది, కానీ యేసు ప్రభు మనకి ఇస్తూ ఉన్న నూతన ఆజ్ఞ. రెండవ అంశంగా ఇంకొక మాట ప్రభు చెబుతూ ఉన్నారు. సాధారణంగా మన ప్రేమ ఎవరికి పంచుతాం? మంచి వారికి పరిమితమై ఉంటుంది, అవునా కదా? ఎవరైతే నీ ఇంటి పక్కన ఉన్నవారు, కొత్తగా వచ్చిన వారు, లేకపోతే నీ బంధువులు, నీ స్నేహితులు అయి ఉండొచ్చు, ఎవరైతే మంచిగా ఉంటూ ఉన్నారో వాళ్ళని మాత్రమే మనం ప్రేమగా చూస్తాం, వాళ్ళతోనే మాట్లాడాలనుకుంటాం. మన స్టేటస్ కు, మన అంతస్తుకు తగిన విధంగా ఉంటే వాళ్ళని మంచివారిగా భావించి వాళ్ళని మాత్రమే మనం పక్కకు వచ్చే వాళ్ళని మన దగ్గరికి రాణిస్తాం, లేక మాట్లాడుతూ ఉంటాం. కానీ యేసు ప్రభు ఈరోజు యేసు ప్రేమ ఈ అడ్డుగోడను దాటి చెడ్డవారిని కూడా ఆలింగనం చేసింది. మంచివాళ్ళు మాత్రమే కాదు, యూదులలో ఇటువంటి భావం ఉండేది, కానీ యేసు ప్రభు ఇచ్చే నూతన ఆజ్ఞ వలన ఇటువంటి ఆ భేదాలను, అడ్డుగోడలను తొలగించి అందరినీ, పాపంలో ఉన్నవాడిని కూడా ఆయన హక్కును చేర్చుకున్నాడు. యూదులు పాపలను, సుంకరులను ద్వేషించేవారు, కానీ యేసు ప్రేమ అడ్డది కాదు, అందరినీ సమానంగా ఆదరిస్తుంది. మరి ఈ విధంగా యేసు ప్రభు పాపాత్ములని కూడా ఆయన ఆ పరలోక రాజ్యం పొందుకునే విధంగా చేస్తూ ఉంది. పరివర్తన చెందిన పాపాత్ముల గురించి పరలోక రాజ్యంలో అధిక ఆనందం ఉంటుందని యేసు ప్రభువు చక్కగా మనకు శుభార్తలు బోధించారు. ఇదే నూతన ఆజ్ఞగా ఈ రోజు రెండవ అంశంగా యేసు ప్రభు మనకిస్తున్నారు. సహోదరి సహోదరు, మరి మూడవ అంశం, నూతన ఆజ్ఞలో మూడవ అంశం ఏంటంటే, యూదులు తమ శత్రువులను ద్వేషించేవారు, కానీ యేసు ప్రభువు అట్టిది కాదు. నీ మిత్రుని ప్రేమింపుము, నీ శత్రువుని ద్వేషింపుమని పూర్వము చెప్పబడింది. దాన్ని మీరు విన్నారు కదా. నేను ఇప్పుడు చెప్పినది ఏమన్నా, మీ శత్రువులను ఏమన్నారు? మీ శత్రువులను ప్రేమింపుడు, మిమ్మల్ని హింసించే వారి కొరకు ప్రార్థింపుడు, అప్పుడు మీరు పరలోకమందున్న మీ తండ్రికి తగిన బిడ్డలు కాగలరు. మత్తయి సువార్త 5వ అధ్యాయం 43-45 వచనాల్లో మనం చూస్తాం. నేను ఇప్పుడు మీతో చెప్పినది ఏమన్నా, మీ శత్రువులను ప్రేమించండి, మేము హింసించే వారి కొరకు ప్రార్థించండి, అప్పుడు మీరు పరలోకమందున్న మీ తండ్రికి తగిన బిడ్డలు కాగలరు. యేసు నిజంగా తన శత్రువులను ప్రేమించి తన శిలువపై హింసించే వారి కొరకు ప్రార్థించి మనకు ప్రేమలో నూతనత్వాన్ని చూపించారు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. ఇది యేసు ప్రభు ఇచ్చిన నూతన ఆజ్ఞ. నాలుగవదిగా యేసు ప్రేమ ఏంటిదో ఆయన మరణంలో మనకు వ్యక్తమవుతుంది. సహోదరి సహోదరులారా, ఎట్లనగా పాపులమైన మనము ఆయనకు శత్రువులుగా ఉన్నప్పటికీ శిలువపై తన ప్రాణాన్ని మన కొరకు బలిగా అర్పించారు. ప్రాణత్యాగాన్ని కూడా ఆయన ప్రేమ వెనుదీయలేదు. ఈరోజు యేసు నూతన ఆజ్ఞ, యేసు క్రీస్తు ఇచ్చిన ప్రేమ అనే ఆజ్ఞ నూతనత్వాన్ని మనము అర్థం చేసుకుని ఈ నూతన పరిమాణంలో మనం కూడా ఇతరులను ప్రేమించాలని దీని భావము. అప్పుడే మనము యేసుకి నిజమైన శిష్యులం కాగలము. సహోదరి సహోదరు, కాబట్టి ఈ విధంగా ప్రేమపూరిత ఈ యొక్క సంస్కారాన్ని మనము మనందరం కలిగి జీవించాలి. యేసు వలె మనం కూడా ప్రేమించడం, మన యొక్క ఆ
యొక్క శక్తిని కలిగి ఉండటం మనము ఈరోజు మనము ఈ యొక్క సాంగ్యాల ద్వారా విశ్వాసాన్ని మేము అందించుకోవాలి. యేసు వలె మన శత్రువుని మనం ప్రేమించాలి, క్షమించాలంటే మనకు మన సొంత శక్తితో దాన్ని మనం చేయలేకపోవచ్చు. అందుకే యేసు ప్రభువు మనందరికీ ఆయన శక్తిని ప్రసాదిస్తున్నాడు. అందుకే దేవుడు సహాయం కూడా అవసరం. నిజంగా మన శత్రువులు మనం క్షమించడం మనకు అసాధ్యమైనది. కొన్నిసార్లు కాదు, ఎక్కువ సార్లే మనం దాన్ని ఆ యొక్క మార్గంలో ఆ విలువను కలిగి జీవించలేము. కాబట్టి ఈరోజు దేవుడు తన శక్తిని మనకిస్తూ ఉన్నాడు, తన బలాన్ని మనకిస్తూ ఉన్నాడు. దేవుని యొక్క సహాయం మనకి ఎంతైనా అవసరం. నేను ద్వేషించేవారు, నీ మీద పగబట్టిన వారు, నీ గురించి హేళన చేసేవారిని నీవు తెలుసుకున్నప్పుడు, నీకు నీ మనసుకు తెలిసినప్పుడు వాళ్ళని క్షమించడం అనేది చాలా కష్టతరమైనది. కానీ ఈరోజు అది కష్టమైనప్పటికీ అది సాధ్యపడే విధంగా ఉండాలంటే మనం ఎవరి సహాయం కావాలి, ఎవరి సహాయం అడగాలంటే యేసయ్య సహాయం ఎంతైనా అవసరం. ఆ సహాయాన్ని మనకు అందజేయడానికి ఈ దినం యేసు ప్రభువు ఇంకొక దివ్య సంస్కారాన్ని ప్రారంభించారు. ఏంటది? దివ్య సప్రసాదము. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. నీ సొంత బలంతో, నీ సొంత శక్తితో నీవు ఇతరులను క్షమించే మనస్సు నీకు రాకపోతే, ఇతరులను క్షమించే శక్తి నీకు సరిపోకపోతే, ఆయన శరీర రక్తాలను మనకు పంచి ఇస్తూ ఈ యొక్క శక్తితో, ఈ యొక్క బలంతో నీవు ఇతరులను క్షమించే మనస్సు నీకు లేక బలము దేవుడు నీకు ఇస్తూ ఉన్నాడు. ప్రియ సహోదరి సహోదరులు, కాబట్టి ఈరోజు మనము ఆయన ఇచ్చిన ఈ దివ్య సంస్కారం ద్వారా మనందరం కూడా దేవునిలో శక్తిని, బలాన్ని పొందుకుని యేసు ఇచ్చిన ఈ నూతన ఆజ్ఞను పాటించడానికి ఈ దివ్య ప్రసాదం మనందరి ఎంతో సహకరిస్తుంది. కాబట్టి దివ్య ప్రసాద విందు అనుభవ జీవితంలో మనం తరచుగా విందులు జరుపుకుంటూ ఉంటాం. దివ్య ప్రసాద విందులాగా మన కుటుంబాల్లో శుభకార్యం జరిగినప్పుడు విందులు చేసుకుంటూ ఉంటాం. చాలా మందిని ఆహ్వానిస్తూ ఉంటాం. పెళ్లి జరిగినప్పుడు, లేకపోతే ఏదైనా కార్యక్రమం జరిగినప్పుడు ఎవరు మీరు ఆహ్వానిస్తారు? ఎవరిని ఆహ్వానిస్తారు? స్నేహితుల్ని, బంధువుల్ని ఆహ్వానిస్తారు. మరి మీరు ఎవరి మీదైతే పోట్లాడారో, లేక మీ మీద ఎవరైతే పోట్లాడారో, లేక మీరు ఎవరి మీదైతే ద్వేషాన్ని పెంచుకున్నారో, మీ మీద ఎవరికి అయితే ద్వేషం ఉందో, పగ ఉందో వాళ్ళని ఆహ్వానిస్తారా? ఆహ్వానిస్తారా? ఆహ్వానిస్తారు. కొన్నిసార్లు ఆహ్వానిస్తారు, కొన్నిసార్లు ఆహ్వానించకపోవచ్చు. మరి ద్వేషము, పగ, కక్షలు ఉన్నవాళ్ళు ఆహ్వానించినప్పుడు మీ విందులోనికి రాకుండా ఉంటే వాళ్ళు ఇంకా మీతో ద్వేషంతో ఉన్నాడు. ఒకవేళ మీరు ఆహ్వానించినప్పుడు ఆ ద్వేషము, పగ, కక్ష, గొడవలు కలిగిన వాళ్ళు ఆహ్వానించినప్పుడు ఆ ప్రేమతో లేక ఆ విందులో మీతో పాటు కలిసి కూర్చున్నారనుకో, దాని యొక్క అర్థం ఏంటి? దాని యొక్క భావం ఏంటి? వాళ్ళు సఖ్యత పడి వచ్చినట్లు లేక సమాధానంతో మనతో ఉంటున్నారు. ప్రతి విందు, ప్రతి యొక్క పండుగ వేడుకలో విందు ఇచ్చేటప్పుడు ఇదే దీని యొక్క అర్థం. మరి ఈ ప్రేమ విందులో, ఈ దివ్య ప్రసాదం అనే విందులో మనందరం కూడా వేచి చేసి ఉన్నాం. మనం కూడా చాలాసార్లు ద్వేషాలు, పగలు కలిగి ఉండి ఉండవచ్చు. కానీ ఇక్కడ మీలో చాలా మంది ఇష్టపడిన వారు ఉంటారు, చాలా మందిని ద్వేషించుకునే వారు ఉంటూ ఉంటారు. కానీ మనందరం ఒక కుటుంబంగా, ఒక శుభకార్యానికి, ఒక విందుకు విచేసిన వారంగా ఇక్కడ ఉన్నాము అంటే దాని అర్థం ఏంటి? ప్రభువుతో మనందరం సఖ్యత పడుతూ ఉన్నాం, లేక తోటి సహోదరునితో మనం ప్రేమ కలిగి ఉంటూ ఉన్నాము అని చెప్పడానికి ఇది ఒక నిదర్శనం లేక ఒక అర్థం. కాబట్టి మనం చాలాసార్లు ద్వేషాలు, పగలు, కక్షలు కట్టుకుని దేవాలయంలోకి వచ్చి దివ్య ప్రసాదం స్వీకరించడం వల్ల ఉపయోగం లేదు. ఇక్కడ నీవు కలిసి విందులో పాల్పంచుకుంటూ ఉన్నామంటే నీ ద్వేషం పోయింది, నీ పగ పోయింది, నీ శత్రుత్వం
నీవు ప్రేమ కలిగి ఉండాలి, సేవా భావంతో రావాలి. మరి ఆ విధంగా ఇక్కడ దేవుడిచ్చిన ఆ ప్రేమ ఆజ్ఞ, దేవుడిచ్చిన ఆ సేవా భావం అనే ఆజ్ఞను మనందరము మంచి మనసుతో స్వీకరించి మేమందరము సమాధానంతో, సఖ్యతతో, ప్రేమ అనురాగాలతో మేము ఇక్కడ కూర్చుని ఉన్నాము అన్న ఆ సత్యాన్ని మనందరం ప్రకటిస్తున్నాం ప్రియ సహోదరి సహోదరులు. కాబట్టి ఈరోజు మనందరం ఈ నూతన ఆజ్ఞను అందిపుచ్చుకున్న మనము ఈరోజు ప్రత్యేకంగా మన జీవితంలో మనందరికీ బలాన్నిచ్చేది దివ్య ప్రసాదము. మిగిలిన దివ్య సంస్కారాలన్నిటికీ కూడా బలాన్నిచ్చేది దివ్య ప్రసాదము. ఈరోజు మనలో ఉన్న ద్వేషాలను, పగలను, కక్షలను తీసివేసుకుని మనము క్రీస్తుకి ప్రేమ భావంతో, సేవా భావంతో కలిగిన ఈ విలువలు కలిగిన శిష్యులాగా, బిడ్డలాగా మీరు ఉండండి అని ఈరోజు యేసు ప్రభు శిష్యుల పాదాలను కడగడం వలన, ఈ నూతన ఆజ్ఞ ఇవ్వడం వలన, లేక దివ్య ప్రసాదాన్ని మనకు అందించడం వలన, లేక గురుత్వ స్థాపనను చేయటం వలన ఈ సత్యాన్ని మనం అర్థం చేసుకుంటూ మరి ఈ యొక్క సేవ, ఈ ప్రేమ, ఈ నూతన ఆజ్ఞని ప్రేమను ముందుకు తీసుకుని వెళ్ళాలంటే దివ్య ప్రసాదం మనకు ఎంతో అవసరం. అదే మనకు సహాయపడుతూ ఉంది. మనం దివ్య ప్రసాదం లేకుండా మిగిలిన దివ్య సంస్కారాలు ఏవి కూడా నిలవవు. ఈరోజు ప్రతిరోజు ఇది నా శరీరము, ఇది నా రక్తము, ఇది నా జ్ఞాపకార్థం మీరు చేయండి అని యేసు ప్రభు ఏ విధమైతే మనకు ఆయన శరీర రక్తాలను అందించాడో, జ్ఞానస్థానం నిలబడాలన్నా, భద్రమైన అభ్యంగము అభివృద్ధి పొందాలన్నా, లేక జ్ఞాన వివాహము, లేక గురుత్వము, ఇవన్నీ కూడా దేవునిలో మనం జీవించాలన్నా దివ్య ప్రసాదం ఎంతో అవసరము. దివ్య ప్రసాదాన్ని మనం స్వీకరించడము ఎంతో ముఖ్యము. కాబట్టి ఈ దివ్య ప్రసాదము, ఈ యొక్క దివ్య సంస్కారాలకు బలాన్ని చేకూరుస్తూ ఉంది. ఈ దివ్య సంస్కారాలు పరిపూర్ణం అవ్వడానికి ప్రతిరోజు ఆయన యొక్క శరీర రక్తాలు మనం పంచి ఆయన శరీర రక్తాలు అందిపుచ్చుకుంటూ ఉన్నాం. కాబట్టి ఈరోజు ఆయన శరీర రక్తాలు మరి తల్లి ఒకే ఒక్కసారి ఈ ప్రపంచానికి, ఈ సృష్టికి ఆమె అందజేసింది. కానీ ప్రతిరోజు ఈ శరీర రక్తాలను అందజేసేదెవరు? ఒక దేవుడు ఇచ్చిన గొప్ప వరం, ఒక గురువుకి దేవుడు ఇచ్చిన గొప్ప వరం, ఆయన శరీర రక్తాలను పంచి ఇచ్చే గొప్ప వరాన్ని ఒక్క అభిషేకం పొందిన ఒక కథోలిక గురువుకి మాత్రమే యేసయ్య మనకి ఇచ్చాడు. ప్రైజ్ లార్డ్, ప్రైజ్ లార్డ్. అందుకే శుభవార్తను బోధించే వారి పాదములు అందమైనవి, సుందరమైనవి, ధన్యమైనవని ఈరోజు మన వాక్యాన్ని మనం అర్థం చేసుకుంటూ ఉన్నాం. కాబట్టి యేసు ప్రభు మరొక రూపం, మరొక క్రీస్తు పోలిక, ఒక గురువు. యేసు ప్రభు ఏ విధంగా అయితే ఆయన దేవుడు నరుడుగా ఆయన మనకు నిలుస్తూ ఉన్నాడో, ఒక గురువు కూడా ఆయన దేవుని యొక్క ప్రతినిధిగా, దేవుని యొక్క ప్రతిబింబముగా గురువు మన మధ్య నిలుస్తూ ఉన్నాడు. మన యొక్క ఆధ్యాత్మికంగా ముందుకు వెళ్ళడానికి, బలం పొందుకోవడానికి, దీవెనలు పొందుకోవడానికి ఒక గురువు ఒక మార్గముగా నిలుస్తూ ఉన్నాడు. సహోదరి సహోదరులు, కాబట్టి మనలో ఉన్న చీకటిని, మనలో ఉన్న అజ్ఞానాన్ని, మనలో ఉన్న ఈ లోక పాపాలను, మనలో ఉన్న వన్నిటిని కూడా, ఈ లోకపరమైన వ్యామోహాలను మన నుంచి తీసివేయడానికి ఒక గురువు వెలుగుగా మన మధ్య ఉంటూ ఉన్నాడు. మనందరినీ శాంతి మార్గంలో నడిపిస్తూ ఉన్నాడు. అపర క్రీస్తుగా, మరొక క్రీస్తుగా మన మధ్య ఉన్న గురువును మనందరము అంగీకరించాలి, స్వీకరించాలి, ప్రేమించాలి. ఎందుకంటే గురుత్వ జీవితం అంటే తల్లిదండ్రులను వదులుకొని, బంధుప్రీతులను తగ్గించుకుని, కోరికలను అదుపులో పెట్టుకుని, జీవిత గమ్యం గుర్తు చేసుకుని, నిరాశ నిస్పృహలు తొలగించుకొని, ఆత్మవిశ్వాసం పెంచుకొని, ప్రభు పలుకులు అందుకొని, పవిత్రాత్మను అలవర్చుకొని, ప్రభు యొక్క చిత్తాన్ని తెలుసుకుని, ప్రభు వాటిలో నడుస్తూ 10 మందిని తనతో పాటు నడిపించేదే గురుత్వ జీవితం. కాబట్టి క్రీస్తు అడుగుజాడల్లో అడుగు వేస్తూ
జీవితం సేవా రూపము దాల్చడము, క్రీస్తుకు సాక్షిగా నిలవడం. అందుకే లేవియా కాండంలో 1వ అధ్యాయము 11వ వచనం చెబుతుంది, ఎల్లప్పుడూ సాంబ్రాణి వేసి నిర్మలమైన బలిని అర్పించేవారే యాజకులు అని వాక్యం సెలవిస్తుంది. మరి గురువులు ఎక్కడి నుండి వస్తూ ఉన్నారు? గురువులను ఎప్పుడు దేవుడు ఎన్నుకుంటూ ఉన్నాడు? యిర్మీయా గ్రంథంలో 1వ అధ్యాయము 5వ వచనం చెబుతుంది, నిన్ను మాతృ గర్భమున రూపొందక మునిపే నేను నిన్ను ఎన్నుకొంటిని, నీవు పుట్టక మునిపే నిన్ను పవిత్రపరచుకొని నేను జాతులకు ప్రవక్తగా నియమించుదుని. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. సహోదరులు అందరూ గురువులు కాలేదు. దేవుడు పిలుచుకున్నవాడు మాత్రమే, దేవుడు ఎన్నుకున్నవాడు మాత్రమే. చాలా మందిని దేవుడు పిలుచుకుండొచ్చు, కానీ ఎన్నుకోబడిన వారు కొందరే. బైబిల్లో చాలా మందిని దేవుడు ఆహ్వానించాడు, కానీ దేవుడు ఎన్నుకున్న వారే గురువులు అవుతున్నారు. ఇస్మాయిలు కాదని ఇస్సాకును దేవుడు ఎన్నుకుంటున్నాడు. మరి ఈసావును కాదని యాకోబును, రూబేనుడు కాదని యోదాను, అలాగే అహరోను కాదని మోషేను, ఆంద్రేయును కాదని పేతురు దేవుడు ఎంపిక చేసుకున్నాడు. ప్రియ సహోదరి సహోదర, కాబట్టి ఈరోజు గురువులను మనం ఆదరించాలి, ప్రేమించాలి, వాళ్ళని గౌరవించాలి. వాళ్ళలో ఉన్న పవిత్రతను ప్రార్థన పూర్వకంగా దీవెనపరంగా మనం వారిని కోరుకోవాలి. మన గురువులను ఎందుకు దేవుడు ఎన్నుకుంటూ ఉన్నాడు? గురువులు ఏ విధంగా మన సమాజానికి సహాయపడుతూ ఉన్నారు? ఎందుకు ఎన్నుకున్నారు దేవుడు? జ్ఞానస్థానం ఇవ్వడానికి దేవుడు గురువులను ఎన్నుకున్నాడు, అభిషేకించాడు. లోకాసు శుభవార్త 4వ అధ్యాయం 18వ వచనంలో శుభవార్తను బోధించే వారి పాదములు శుద్ధమైనవి, ధన్యమైనవి అని వింటూ ఉన్నారు. కాబట్టి దేవుడు గురువులు ఎన్నుకున్నాడంటే జ్ఞానస్థానాన్ని, ఆ దివ్య సంస్కారం మీ అందరికి ఇవ్వడం కోసం. మరి ఇంకా ఎందుకు దేవుడు ఎన్నుకున్నాడు? గురువులు పాప సంకేతం ద్వారా మీ పాపాలను క్షమించడం కోసం. యోహాను శుభవార్త 20వ అధ్యాయము 23వ వచనం వాక్యం చెబుతుంది, ఎవరి పాపాలను మీరు క్షమించిన ఎడల అవి క్షమించబడను, మీరు ఎవరి పాపం క్షమించని ఎడల అవి క్షమించబడవు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. క్రీస్తు గురువును ఎందుకు ఎన్నుకున్నాడంటే జ్ఞానస్థానం ఇవ్వడం కోసం, పాప సంగీతం ఆచరించడం కోసం, అలాగే క్రీస్తు యొక్క శరీర రక్తాలను దివ్య ద్వారా అర్పిస్తూ జ్ఞాపకార్థం చేస్తూ ఇతర దివ్య సంస్కారాలన్నింటినీ నిర్వహించడానికి దేవుడు గురువుని ఎన్నుకున్నాడు. ఇంకా ఎందుకు దేవుడు ఎన్నుకున్నాడంటే ఎప్పుడు రాసిన లేక 7:17 వచనం చెబుతూ ఉంది, మెల్కీసెదెకు యాజక క్రమమున నీవు సర్వదా యాజకుడిగా ఉండడం కోసం. కొంత సమయం, కొన్ని సంవత్సరాలు మాత్రమే కాదు, ఆయన యాజకులను నిర్వహించి సర్వదా యాజకుడిగా ఉండడం కోసం దేవుడు ఎన్నుకున్నాడు. హెబ్రీయులకు రాసిన 5వ అధ్యాయం 1వ వచనం చెబుతోంది, ప్రధాన యాజకుడు ప్రజల నుండి ఎన్నుకోబడి వారి పక్షమున దేవుని సేవ యందు పాపములపై కానుకలను బలులను అర్పించడం కొరకు నియమించబడెను. 3వ వచనం, తానే బలహీనుడు కనుక తన పాపముల కొరకే కాక మన పాపములకు కూడా బలులు అర్పించబడెను. తానే బలహీనుడు కనుక తన పాపముల కొరకే కాక మీ అందరి పాపాల కోసం ఆయన బలులు అర్పించడం కోసం. తానే బలహీనుడు, తాను కూడా మన మధ్య నుంచి, మన కుటుంబాల నుంచి ఎన్నుకోబడిన వాడు. మరి ఎందుకు దేవుడు గురువుని ఎన్నుకున్నాడంటే, ఒకసారంట జాన్ మేరీ వియాని గారు ఆర్చ్ నగరానికి వెళుతూ ఉన్నప్పుడు దారి తెలియనప్పుడు, ఆర్చ్ నగరానికి దారి తెలియక ఒక యువకుని అడిగాడట. ఆ నగరానికి దారి ఎక్కువ అడిగినప్పుడు, మరి నేను దారి చూపిస్తాను, నాకేమిస్తావు అని జాన్ మరి వియాని గారిని అడిగాడట. అప్పుడు, నీవు ఆ ఊరికి నాకు దారి చూపిస్తే నీకు పరలోకానికి ఎలా వెళ్ళాలో నీకు మార్గాన్ని చూపిస్తానన్నాడు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. మరి గురువు అనేవాడు పరలోకానికి మార్గాన్ని చూపించేవాడు. గురువు దేవుని యొక్క శక్తిని, అభిషేకాన్ని పొందుకున్నవాడు. ఆయన మనిషే బలహీనుడు, దైవశక్తిని కలిగి ఉన్నవాడు. మన గురువులో మనం చాలాసార్లు ఒక నరుడుగానే, ఒక వ్యక్తిగానే
సీరియల్ లాగా సినిమా లాగా చాలా మంది చెప్పుకుంటూ ఉంటారు. మన విషయాల్లో చెప్పుకోలేము, కానీ చాలా చోట్ల ఇలా గురువుల గురించి, గురువుల యొక్క బలహీనతల గురించి చెప్పుకుంటూ ఉంటారు. కానీ గురువులో ఉన్న దైవత్వం, గురువులో ఉన్న దైవబలం, గురువులో ఉన్న అభిషేకాన్ని గురించి ఎవరు మనం చెప్పుకో. ఆయనలో మన కుటుంబం వాడే, మన తెలుగు వాడే, మన ఊరు పక్కన వాడే ఇటువంటి భావాలతో చాలా చులకనగా గురువుని ఏడలుగా మనం మాట్లాడుతూ ఉంటాం. ప్రతి సహోదర సహోదరులారా, ఇవన్నీ మనము దేవుడు తనను పేరు పెట్టి పిలిచింది నువ్వు పిలవలేదు. నన్ను కానీ ఇక్కడ ఉన్న గురువులు కానీ మీలో ఎవరు పిలవలేదు. దేవుడు ఒక్కొక్కరిని తనకు కావలసిన వారిని, సమాజంలో పేరు ప్రఖ్యాతులు గలవారిని పిలవలేదు, ఆస్తి అంతస్తులు గలవారిని పిలవలేదు, అన్ని జ్ఞానము తెలివితేటలు ఉన్నవారిని పిలవలేదు. సామాన్యమైన వ్యక్తులను పిలిచాడు, బలహీనులను పిలిచాడు. బలహీనులను పిలిచి తన యొక్క దీవులతో బలవంతులుగా ఆయన మలుస్తూ ఉన్నాడు. కాబట్టి అటువంటి గురువు అన్ని సమస్తాన్ని త్యజించి మీ మధ్యలో ఉంటూ ఉన్నప్పుడు నీవే తండ్రిగా, నీవే తల్లిగా వాళ్ళని ఆదరించవలసింది పోయి వాళ్ళతోనే ఉంటూ, వాళ్ళ పక్కనే ఉంటూ బళ్ళతో పొడిచే సమాజంలో మనం జీవిస్తూ ఉన్నాం. ఎందుకంటే పేతురు గారు కూడా యేసు ప్రభు పక్కనే ఉన్నాడు. యూదా ఇస్కరియోతు కూడా తనకు చాలా దగ్గరగా ఉన్నాడు. వీళ్ళు కూడా చేసిన పని ఇదే. కానీ పేతురు గారు మనస్తాపం చెందాడు. తన తప్పును గ్రహించి, ప్రభువు తన తప్పును గ్రహించిన ఆయన్ని యేసు ప్రభు తర్వాత ఆయన్ని తన యొక్క స్థానంలో ఉంచుతూ ఉన్నాడు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్. కాబట్టి సహోదరి సహోదరులారా, మరి యూదా ఇస్కరియోతు దగ్గరికి పట్టిన గతిని, అయ్యో ఈయనకి అనర్థుడని ప్రభు చెబుతూ ఉన్నాడు. ఈ పని చేయకుండా ఉండినా బాగుండేది. మరి ఈ గురువు గురించి, ఈ వ్యవస్థ గురించి ఇలా మాట్లాడకుండా ఉన్నా బాగుండేది అనే రోజులు మీకు ఎవరైతే ఇలా గురుత్వం గురించి, లేక గురుభక్తుల దేవాలయం, ఈ కథోలిక వ్యవస్థ గురించి హేళనగా, చులకనగా, లేకపోతే సీరియల్ లాగా, సినిమా లాగా అంటే మేము పుణ్యాత్ములు. యేసు ప్రభు వ్యభిచారంలో పట్టుబడిన ఒక స్త్రీ దగ్గరికి ఊరందరూ రాళ్ళు పట్టుకుని వచ్చారు, రాళ్లతో కొట్టాలని వచ్చారు. కానీ చివరకు మీలో ఎవరు తప్పు చేయలేదు, మేమే నీతిమంతులం, మేమే గొప్పవాళ్ళం, మేమే అన్ని సిన్సియర్గా, అన్ని విధాలుగా మేము చేసేవాళ్ళం అని ఎవరైతే మీరు అనుకుంటూ ఉన్నారో వాళ్ళు ఈ మీద రాయి వేయమని చెప్పినప్పుడు వాళ్ళు ఏం చేశారు? వాళ్ళందరూ వెళ్ళిపోయారు. ఈ సహోదరి సహోదరుల పిలిచిన వాడు, నన్ను లేక గురువులను పిలిచింది దేవుడు, మలిచిన దేవుడు, కావాలనుకున్నది దేవుడు. కాబట్టి కొన్ని సందర్భాలలో ఏ గురువులోనైనా, ఈ వ్యవస్థలోనైనా కొన్ని పొరపాట్లు లేక కొన్ని సమస్యలు, కొన్ని బలహీనతలు మీరు కలిగినప్పుడు మీ కుటుంబాన్ని, మీ బిడ్డలను గుర్తు చేసుకోండి. వచ్చింది మీ కుటుంబాల నుంచి. అదే మీ కొడుకో మీ కూతురు అయితే మీరు సీరియల్ లాగా చెప్పుకోరు. ఏదైనా లోపం ఉంటే వచ్చి గురువుతో చక్కగా ఇది అని చెబుతూ ఉంటారు, లేక ఇది అని సరి చేస్తూ ఉంటారు. అది మీరు చేయవలసిన పని. అలా కాకుండా గురువుని హేళన చేయాలన్నా, గురువుని అవమానించాలన్నా అలాంటి పనులతో మీరు చేస్తే తప్పకుండా దేవుడు అనేకమైన శిక్షలకు గురవుతారని మనం బైబిల్ గ్రంథమే మనకు చెబుతుంది. అభిషిక్తులైన గురువును, అర్చకుని యొక్క విలువ మనం గ్రహించకపోతే మనం శాపానికి గురవుతాం. ఈరోజు సంతోషంగా సీరియల్ లాగా చెప్పొచ్చు, కానీ రేపు చీకటమైపోతుంది మన జీవితం, మన కుటుంబం, మన బిడ్డల జీవితం. అనేక సంఘటనలు మనం ఎన్నో చూస్తూ ఉంటాం. కానీ ఈరోజు మనం గుర్తించవలసింది, బైబిల్ గ్రంథంలో ఉజ్జియా రాజు 70 మంది అర్చకులను, అభిషేకులను తోసివేసి దూపం వేయగా దేవుడు కోపించి కుష్ఠరోగం నొసటిపై పుట్టించి చంపివేసెను. ఉజ్జియా రాజును గురువులు పవిత్రమైన తైలముతో అభిషేకించబడిన వారు, పవిత్రమైన తైలముతో అభిషేకించబడిన వాడే గురువు. కనుక వారి పవిత్రతను, విలువలను గౌరవించి వారి నుండి దీవెనలు పొందుదాం. అంతేగాని
మరి ఉజ్జయ రాజులాగా మనము గురువుల పనుల్లో తలదూర్చి, లేక గురువులను ఎడము చేసి, లేక గురువులను అవమానించి, గురువుల గురించి అనేక విధాలుగా మాట్లాడుతూ ఉంటే అది మనకు శాపముగా వస్తుందని గ్రహిస్తూ ఈరోజు గురుత్వ స్థాపన, దివ్యసత్త స్థాపన, అదేవిధంగా నూతన ఆజ్ఞ ఇస్తున్న ఆ దేవుని ఆజ్ఞ ప్రేమ, సేవ, భావం కలిగి జీవించే బిడ్డలుగా మనం మలచాలని ఈ పూజాలో మనందరం ప్రార్థన చేయాలి. నేను సేవింపబడటానికి కాక సేవించుటకు వచ్చాను అన్న క్రీస్తు కడరా భోజన సమయంలో తన శిష్యుల కాళ్ళు కడుగుట ద్వారా తన ప్రాణాన్ని ధారపోస్తున్నారన్న సత్యాన్ని వ్యక్తం చేశారు. ఈ ప్రవచన కార్యం ద్వారా ఆయన తన శిష్యులతో మీ నాయకత్వము వినయ విధేయతతో కూడి ఉండాలి, సేవా ప్రేమతో నిండి ఉండాలి, మీరు సేవించే ప్రజల కోసం మీ ప్రాణం సైతం త్యజించాలి, వారికై బలి కావాలి. మీకు అప్పగించిన గురుత్వము పేరు ప్రఖ్యాతను చేకూర్చేది కాదు, కానీ మీ నుండి ప్రేమ, సేవతో కూడిన త్యాగమని కోరేది అని చెప్పక చెప్పారు. ఇప్పుడు మన ప్రధాన యాజకులు, విచారణకర్తలు మనలో కొందరి పాదాలను అడుగుతూ ఉంటారు. భావపూరిత కార్యం జరుగుతున్న ఈ సమయంలో మనమంతా మన గురువుల కోసం ప్రార్థించాలి. క్రీస్తు తన గురువుల ద్వారా మనం చేస్తున్న అమూల్య సేవకై ఆయనకు వందనములు అర్పించాలి. ఆయన తన సేవాభావంతో మన గురువులను బలపరచాలని మనము మానించేద్దాం. ఈ విధంగా మన గురువులు క్రీస్తునందు బలపడి జీవితాంతం వరకు ఆయన సేవలో నెలకొని ఉంటారు. దేవునికి మహిమ చేకూర్చుతారు.
మన బాప్తిస్మము భద్రమైన అభ్యర్థుల ద్వారా దివ్య సప్తసాగంలో పాల్గొంది క్రీస్తు జ్ఞాన శరీరంలో భాగస్థులము అయ్యాము. అంతేకాక క్రీస్తు గురుత్వంలో కూడా పాల్గొంటాం. అనగా ప్రపంచంలోందరి తరపున విన్నపాలు అర్పించే యోగ్యత మనకు ఉంది. కనుక మనం ఇప్పుడు సోదర భావముతో ఏక మనసుతో శ్రీ సభ అవసరాల కొరకు ప్రతి మనిషి శ్రేయస్సు కొరకు క్రీస్తు పేరిట పరమపితను మనవి చేద్దాం. పాస్కాలో పాల్గొని శ్రీ సభ సభ్యులందరూ ప్రేమ ఐక్యత కలిగి జీవించినట్లు మీ పవిత్ర మనస్తత్వము అనుగ్రహించమని అందరూ ఓ ప్రభావం వేడుకొనుచున్నాము. శ్రీ సభ అధికారులు దేశ పాలకులు కలిసి ప్రజాసేవకై తన సమయమును సామర్థ్యమును వినియోగించుటకు తగిన శక్తియుక్తులు దయచేయమని అందరూ ఓ ప్రభావం వేడుకొనుచున్నాము. నూతన ఆజ్ఞలో క్రీస్తు శాసించిన రీతిగా పేద సాధులను రోగులను పీడిత ప్రజలను ప్రేమతో సేవించవలనని కోరికను మా హృదయంలో గుర్తించినట్లు అందరూ ఓ ప్రభావం వేడుకొనుచున్నాము. క్రీస్తు తన శ్రమలను మరణం ఉత్థానం ద్వారా పాపమును ధ్వంసము చేసి నూతన జీవముతో మానవులను పునరుద్ధరించుచున్నాడని సువార్తను ప్రజలందరూ అంగీకరించి విశ్వసించినట్లు అందరూ ఓ ప్రభువాను వేడుకొనుచున్నాము. మోక్ష యాత్రలో రక్షణను శక్తిని ఇచ్చి జీవాహారమైన దివ్య సప్రసాదం పట్ల భక్తిని మా యందు పెంపొందించినట్లు అందరూ ఓ ప్రభువాను వేడుకొనుచున్నాము. గురువులు తమకు ఇవ్వబడిన దివ్య పదవిని పదిలుగా కాపాడుకొనుచు సేవాభావముతో దైవ కార్యములో నిమగ్నులై జీవించినట్లు అందరూ ఓ ప్రభువాను వేడుకొనుచున్నాము. ప్రత్యేకంగా ఈరోజు గురుత్వ స్థాపన దివ్య ప్రసాద స్థాపనను నూతన ఆజ్ఞలను మాకు ఇచ్చినారు. మరొకసారి ఈ దివ్య సంస్కారాలను ఈ నూతన ఆజ్ఞలను మా మనస్సులో భద్రపరుచుకుని ఈ పరలోక బహుమానాన్ని పొందుకోవడానికి ఈ ఆజ్ఞలను తప్పకుండా ఆచరించే ఆధ్యాత్మికతను మా అందరికి ఇవ్వమని ఈ పూజాగల్లో సమర్పించబడిన ఉద్దేశాలను ఆశీర్వదించండి. తెలుసు తెలియక గురువులు అదేవిధంగా గురువు పట్ల చేసిన తప్పిదాలను క్షమించమని మేము అడుగుతూ ఉన్నాం. అదేవిధంగా ఈ సమాజంలో సృష్టిలో గురుత్వ యాజకత్వం వలన సేవలు అందిస్తూ ఉన్న ప్రతి గురువుకు కావలసిన ఆయుధారోగ్య శక్తిని బలాన్ని ఇవ్వమని మేము పిలిచిన గురువులకు బలంగా తోడుగా ఉంటామని మేము విశ్వసిస్తూ ఆ విధంగా ఈ యొక్క సేవలో నలుదిక్కులకు అనేక మందికి చాటు చెప్పే శక్తిని బలాన్ని ఆత్మబలాలు ప్రతి గురువుకు దయచేయమని అదేవిధంగా ఈ పూజలో మేము వినియోగించుకున్న విన్నపాలు ఇక్కడ చేరిన పిల్లలందరి యొక్క అవసరాలను మీకు సమర్పిస్తూ ఉన్నా. ఈ గురుత్వ యాజకత్వం వలన మీ దీవెనలు ఆశీస్సులు ఈ ప్రజలు గురుతులుగా పొందుకునే భాగ్యాన్ని దయచేయండి. గురువుల నుంచి మీ ఆశీర్వాదాలు, గురువుల నుంచి మీ దీవెనలు, గురువుల నుంచి స్వస్థపడాలు, గురువుల నుంచి ఇంకా ఆ గొప్ప శక్తిని బలాన్ని మంచి మార్గాన్ని వారు ఆశించే విధంగా మరి ఆ విధంగా అటువంటి ఆశ కలిగిన విశ్వాసులకు గొప్ప దీవెనలు దయచేసే గురువులుగా మేము నిలబమని అదేవిధంగా ఈ పూజలో మేము ఎదుర్కొన్న ప్రత్యేకంగా ఆరోగ్యంతో ఆసుపత్రిలో ఉన్న సంతోషం నీకు బిడ్డకు స్వస్థపడాలని దయచేయమని ఈ మనం క్రీస్తును వేడుకొంచున్నాం తండ్రి. Thank you.
మరలా నెరవేర్చున్నది. కావున ఈ పవిత్ర కార్యము యోగ్యమైన విధమున నెరవేర్చుటకు మాకు నీ సహాయమును అందింపము. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయించున్నాము. ప్రభువు మీతో ఉండునుగాక. మనస్సులను ఉన్నతమునకు త్రిప్పుము. దేవుడైన ఏలిన వారికి కృతజ్ఞత తెలుపుదము. సర్వశక్తి గల నిత్య సర్వేశ్వర ఎల్లప్పుడూ హెచ్చుదను నీకు కృతజ్ఞతావందనములు చెల్లించుట యుక్తము, న్యాయము, రక్షణాదాయకము. ఎలైనా వాస్తవముగా నిత్య యాజకుడైన క్రీస్తు సంకేతాత్మకమైన శాశ్వత బలిని స్థాపించను. తనను తాను మొదటి రక్షణ బలి వస్తువుగా నీకు సమర్పించుకొని తన జ్ఞాపకార్థము మేమును ఆ బలిని అర్పింపబడిన ఆజ్ఞాపించెను. మా కొరకు బలిగా అర్పింపబడిన అతని దివ్య శరీరమును పూజించినప్పుడెల్లను మేము బలపడుచున్నాము. అతడు మా కొరకు దారవలసిన దివ్య రక్తమును పానం చేసినప్పుడెల్లను మేము శుద్ధి నొందుచున్నాం. కావున దూతలతో అధిదూతలతో భద్రాస్తులతో అధిపతులతో పరలోక దళములతో ఏకీభవించి మేము మహిమగీతలతో నిరతము స్తుతించుట ఎట్లనగా మిక్కిలి దయగల తండ్రి, నీ కుమారుడు మా ప్రభువైన యేసుక్రీస్తు ద్వారా నిన్ను దీనభావంతో బ్రతిమాలుకొనుచున్నాము. ఈ పవిత్రమైన బలి వస్తువులను స్వీకరించి ఆశీర్వదింపుము. ప్రథమమున ఈ పవిత్ర విశ్వవ్యాప్తి శ్రీ సభ కొరకు వీరిని అర్పించుచున్నాము. ఆ సభకు ప్రపంచమంతటా సమాధానమును పాలించి కాపాడి నడిపించుగాక. నీ పాద సేవకులను మా జగద్గురువైన ఫ్రాన్సిస్ పోపు గారి కొరకును, మా జోసెఫ్ గారి కొరకును, కథోలిక అపోస్తలిక విశ్వాసము చేపట్టి ఆచరించు వారందరి కొరకును ఈ కానుకలను నీకు సమర్పించున్నాము. ప్రభువా, మేము పేర్కొనిన నీ దాసులను స్మరింపుము. ఇతడు సమావేశమైన అందరినీ జ్ఞాపకం ఉంచుకున్నాడు. వీరి భక్తి విశ్వాసములను మీరు వెలుగుదువు. వీరి కొరకు ఈ బలి నీకు అప్పగించుచున్నాము. వీరు తమ కొరకును తమ వారి కొరకును ఈ స్తుతి బలిని సమర్పించుచున్నారు. జీవితములను సత్యవంతులైన నిత్య సర్వేశ్వర, వీరు తమ ఆత్మరక్షణ కొరకు తాము ఆశించు క్షేమము కొరకు తమ మనవులను అర్పించుచున్నారు. పునీతులతో బాంధవ్యములను మేము మా రక్షకుడకు యేసుక్రీస్తు మా నిమిత్తము బలైన పవిత్ర దినమును కొనియాడుచు ప్రథమన మా సర్వేశ్వరుడును ప్రథమునైన ప్రభువైన యేసుక్రీస్తు తల్లియును నిత్య కన్యను మరియమ్మను ఆమె పతియకు పునీత యోసేపును నీ అపోస్తలులను వేద సాక్షులైన పేతురు, పౌలు, ఆంద్రేయులను, యాకోబు, యోహాను, తోమా, యాకోబు, ఫిలిప్పు, బర్తలోమయి, మత్తయి, సీమోను, యూదా, లీనస్, క్లేతు, క్లెమెంతు, సిక్తు, కొర్నేలియుస్, సిప్రియాన్, లారెన్స్, క్రిస్లోగో, యోహాను, పౌలు, కోస్మాస్ సమయాలను మరియు నీ సకల పునీతుల భక్తితో స్మరించుచున్నాము. వీరుల పవిత్ర ఆత్మ ప్రార్థన వలన మేము ఎల్లప్పుడూ మీ ఆదరణతో సుఖముగా జీవితముగా మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ప్రభువా, నీ సేవకులమైన మేమును నీ కుటుంబమంతయు మా రక్షకుడు యేసుక్రీస్తు తన శరీర రక్తముల రహస్యములను తన జ్ఞాపకార్థమును నిర్వహించినప్పుడు ఎలను తన శిష్యులకు ఆదేశించిన
దినమును స్మరించుకొనొచ్చు మేము అర్పించు కానుకలను అనురాగంతో స్వీకరింపము. జీవిత కాలమంతయు మమ్మల్ని సమాధానము నడిపింపము. నిత్య శిక్ష నుండి మమ్మ కాపాడి నీ వెన్నుకొన్న మందలో చేర్చుకొనము. మా ప్రభువైన క్రీస్తు ద్వారా మనవి చేయుచున్నాము. సర్వేశ్వర, ఈ కానుకలను సంపూర్ణంగా ఆశీర్వదించి పరిశుద్ధపరిచి నీకు ప్రీతి పాత్రమైనవిగా మార్చుకొనమని బతిమాలుకొనుచున్నాం. ఈ విధంగా ఇవి మా కొరకు నీ ప్రియ కుమారులను మా ప్రభువైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక. ముందు దినమైన ఈ రోజున అతడు పవిత్ర ఆత్మను పూజితులైన తన హస్తములతో అప్పమును అందుకొని మెన్ను వైపు కన్నులెత్తి సర్వశక్తి గల సర్వేశ్వరుడును తన తండ్రి అయిన నిన్ను చూసి నీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రుంచి శిష్యులకు ఇచ్చు ఇట్లా నేను మీరందరూ దీనిని తీసుకొని భుజింపము. ఏదైనా ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము. ఆ విధమనే భోజనానంతరము పాత్రమును అతడు పవిత్ర ఆత్మను పూజితులైన తన హస్తములతో పాత్రమును అందుకొని మరలా కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకు ఇచ్చుచు ఇట్లనెను, మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయము. ఏదైనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమై దారవేయబడును. దీనిని నా జ్ఞాపకార్థము చేయము. నీ దానం నుండి పవిత్ర బలివస్తువులైన నిత్య జీవమునొసగా ఈ అపమును శాశ్వత రక్షణనొసగి ఈ పాత్రలను నీ మహావైభవమునకు అర్పించుచున్నాము. ప్రేమాదరణతో ఈ అర్పణను వీక్షింపము. నీ సేవకులను నీతిమంతుడైన ఆబేలు కానుకలను విశ్వాసములో మా తండ్రి అయిన అబ్రహాము బలిని నీ ప్రధాన యాజకుడైన మెల్కీసెదెకు బలిని అంగీకరించినట్లుగా వీరిని స్వీకరింపము. సర్వశక్తి గల సర్వేశ్వర, ఈ బలి వస్తువులను నీ దివ్యముఖములో సముఖములోని మహోన్నత పీఠమునకు నీ పవిత్ర దూత తీసుకొని పోవనట్లా ఆజ్ఞాపకుడని నిన్ను బ్రతిమాలుకొనుచున్నా. నీ కుమారుని శరీర రక్తములను స్వీకరించు మమ్మందరినీ పరిపూర్ణ పరలోక వరప్రసాద ఆశీస్సులను నింపుము. మా ప్రభువైన సర్వేశ్వర క్రీస్తు ద్వారా మనవి చేయుచున్నాము. ప్రభువా, విశ్వాసములతో మాకంటే ముందు మరణించిన శాంతి సైన్యంలో నిద్రించు నీ సేవకులను నీ సేవకులను స్మరింపము. ప్రభువా, వీరులకు క్రీస్తునందు విశ్రమించు వారందరినీ ఉపశమను, ప్రకాశమును, శాంతిని దయచేయము. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. పాపాత్ములను నీ పాద సేవకులమైన మేము
నీ హేరాల దయను నమ్ముకొని ఉన్నావు. నీ అపోస్తులు వేద సాక్షులైన స్నాపకుడు యోహాను, స్టెఫాను, మత్యాసు, బర్నబాస్, ఇగ్నేషియస్, అలెగ్జాండర్, మర్చిలును, పేతురు, ఫెలిచితా, పెర్పెతువ, అగత్తా, లూసి, ఆగ్నెస్, సెసిలియా, అనస్తియాల మరియు సకల పునీతుల సహవాసములో మాకు ఒకంత భాగము దయచేయి. మా యోగ్యతను లెక్కింపక మమ్మ దయతో క్షమించి వారి చెంతన చేర్చుకోను. మా ప్రభువైన క్రీస్తు ద్వారా నీవు సకల సృష్టిని ఈ శ్రేష్టమైన బలివస్తువులను నీవు ఎల్లప్పుడూ దీవించి జీవముతో నింపి పవిత్రపరచి మాకు ప్రసాదించుచున్నావు. విశ్వాసంతో చెప్పుకుందాము. పరలోకమందున్నట్టు మా తండ్రి, మా రక్షకుడు యేసుక్రీస్తు ఆగమము నిరీక్షించుచున్నాము. శాంతిని మీకు అనుగ్రహించుచున్నాను, నా శాంతిని మీకు ఇచ్చుచున్నాను అని ఈ అపోస్తలులతో వసించిన ప్రభువా యేసువా, మా పాపములు లెక్కింపక నీ శిశువు విశ్వాసం వీక్షిపము, నీ చిత్త ప్రకారం నీ శిశువుకు శాంతిని ఐక్యమును అనుగ్రహింపము. యుగములు జీవించు పరిపాలించు ప్రభువా. ప్రభుల శాంతి ఎల్లప్పుడూ మీ అందరితో ఉండగాక. ప్రవచించిన శాంతి సమాధానం తెలుపు. ఇదిగో సర్వేశ్వరి గొర్రెపిల్ల, ఇదిగో లోక పాపం పరిహరించు ప్రభు. ఈ గొర్రెపిల్ల మీదకు పిలువబడిన వారు ధన్యులు. క్రీస్తు శరీరము జీవించుగాక. ప్రభు
కష్టమా నాకు దయకరుణ చేయండి. ఓ మంచి చేసువా నా ప్రార్థన గమనించండి. మీ జ్ఞానం లోపల నేను దాచుకోనండి. నేను నడవాయినట్లు చేయకండి. దుష్టత్రుల చేతిలో దొరకకుండా నన్ను కాపాడండి. నా మరణ సమయమందు కల్పించుకోనండి. నన్ను మీ సన్నిధికి రాజేయండి. అప్పుడు మీ గురితో కూడా పరిశుద్ధ పరమ దివ్య ప్రసాదములకు